హాయ్ ఫ్రెండ్స్, నా పృథ్వీ మీరు చూస్తున్నారు ఏబై టెక్నికల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, రీసెంట్గా ఒక వీడియో అయితే చేశాను. 10 నిమిషాల్లో ట్రైన్ టికెట్ ఎలా బుక్ చేసుకోవాలనే వీడియో. మీరు ఆ వీడియో చూడకపోతే ఐకాన్లో అలా డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను. మీరు అక్కడ అయితే ఆ వీడియోని అయితే చూడవచ్చు. ఈ రోజు వీడియోలో ఒక ట్రైన్ లొకేషన్ ఎలా తెలుసుకోవాలి. ఫర్ ఎగ్జాంపుల్, ఒక ట్రైన్ ఒక స్టేషన్లో ఇప్పుడు ఉందా అనుకోండి. ఇప్పుడు అది ఎక్కడ ఉందనేది మన మొబైల్ ద్వారా దాని లొకేషన్ ఎలా తెలుసుకోవాలని చెప్తాను. దానికోసం వీడియోని అయితే ఎండ్ వరకు అయితే చూడండి. వితౌట్ ఎనీ ఫర్దర్ డిలే, లెట్స్ గెట్ స్టార్టెడ్. ఫ్రెండ్స్, ఇప్పుడు మన మొబైల్ ద్వారా మనం ట్రైన్ యొక్క లొకేషన్ మీరు తెలుసుకోవాలనుకుంటే మీరు ఒక యాప్ అయితే ఇన్స్టాల్ చేసుకోవాలి. యాప్ నేమ్ వచ్చేసరికి అయితే వేర్ ఇస్ మై ట్రైన్. దాని యొక్క లోగో చేసుకున్నట్టయితే ఇలా ఉంటుంది. డిస్క్రిప్షన్లో లింక్ అయితే ఉంటుంది. మీరు అక్కడ నుండి అయితే ఈ యాప్ని అయితే ఇన్స్టాల్ చేసుకోవచ్చు. ఇప్పుడు ఇన్స్టాల్ చేసుకున్నాను. ఇప్పుడైతే ఓపెన్ చేస్తున్నా. ఓపెన్ చేసిన వెంటనే మనకి ఇంటర్ఫేస్ అయితే ఇలా ఉంటుంది. ఈ యాప్ యొక్క ఎలా ట్యాగ్ చేస్తుంది అన్నది మనకి పైన అనేది చూపిస్తుంది. అలాగే కింద చూసుకున్నట్టయితే చూస్ యువర్ లాంగ్వేజ్ అనే ఆప్షన్ అయితే ఉంటుంది. మీ లాంగ్వేజ్ అనేది సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ నేను ఇంగ్లీష్ అనేది సెలెక్ట్ చేసుకుని సబ్మిట్ అయితే క్లిక్ చేస్తున్నా. క్లిక్ చేసిన వెంటనే మనకి ఇక్కడ యాప్ ఇంటర్ఫేస్ అయితే ఇలా చూపిస్తుంది. ఒకవేళ మీకు మీ యొక్క ట్రైన్ యొక్క నెంబర్ మీకు తెలుసుంటే ఇక్కడ మీ యొక్క ట్రైన్ నెంబర్ ఎంటర్ చేసి అయితే ఆ ట్రైన్ లొకేషన్ అనేది మనం తెలుసుకోవచ్చు. ఇన్ కేస్ మీ ట్రైన్ నెంబర్ మీకు తెలియకపోతే ఇక్కడ మనం ఫ్రంట్ స్టేషన్ అలాగే 2 స్టేషన్ అని ఎంటర్ చేసి ఆ స్టేషన్లో మనకి ఏమేమి ట్రైన్స్ ఉన్నాయో తెలుసుకొని మనం దాని ద్వారా కూడా మనకి ట్రైన్ లొకేషన్ అనేది తెలుసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మీకైతే చూపిస్తున్నాను. ఫర్ ఎగ్జాంపుల్ ఇక్కడ నేను ఫ్రంట్ స్టేషన్ వచ్చేసరికి అయితే పెద్దపల్లి అనేది ఎంటర్ చేస్తున్నా. అలాగే 2 స్టేషన్ కూడా ఎంటర్ చేస్తున్నాను. ఎంటర్ చేసిన వెంటనే ఈ పెద్దపల్లి జంక్షన్కి అలాగే ఈ సికింద్రాబాద్ జంక్షన్కి ఈ రోజు ఏమేమి ట్రైన్స్ ఉన్నాయో మనం ఇక్కడ తెలుసుకోవచ్చు. అందుకోసం ఫైండ్ ట్రైన్స్ మీద క్లిక్ చేస్తే ఈ రోజు ఈ 2 జంక్షన్స్ మధ్యలో ట్రైన్స్ ఏమేమి ఉన్నాయో ఇక్కడ మనకైతే తెలుస్తుంది. ఇక్కడ సికింద్రాబాద్ ఫెస్టివల్ ట్రైన్ అలాగే దానాపూర్ ఈ 2 ట్రైన్స్ అయితే ఉన్నాయన్నమాట. వాటి యొక్క టైమింగ్స్ కూడా మనం అయితే చూసుకోవచ్చు. ఇక్కడ పెద్దపల్లికి ఏ టైంకి ఉంటుంది అలాగే సికింద్రాబాద్కి ఏ టైం వరకు అయితే ఉంటుందని డైలీ యావరేజ్ టైమింగ్ అయితే ఇక్కడైతే చూపిస్తుంది. అలాగే ట్రైన్ నెంబర్ కూడా ఇక్కడైతే చూపిస్తుంది అనమాట. ఫర్ ఎగ్జాంపుల్, నేను ఈ ట్రైన్ అనుకో, ఈ ట్రైన్ లొకేషన్ నాకు తెలుసుకోవడానికి ఈ ట్రైన్ మీద అయితే క్లిక్ చేయండి. క్లిక్ చేసిన వెంటనే మన పర్మిషన్స్ అయితే అడుగుతుంది. మీరు అలౌ చేయండి. అలౌ చేశాక మనకు ఇంటర్ఫేస్ అయితే ఇలా చూపిస్తుంది. మనకు ఈ ట్రైన్ రీసెంట్ ఎక్కడ అప్డేట్ ఉంది అనేది ఇక్కడైతే వీళ్ళైతే చూపిస్తారు. ఫర్ ఎగ్జాంపుల్ మీకు అయితే చూపిస్తున్నాను. ఇక్కడ మనకు ఆ స్టేషన్స్ అయితే ఉంటాయో ఆ స్టేషన్స్ నేమ్స్ అయితే ఇక్కడైతే చూపిస్తుంది. అలాగే ఇప్పుడు ప్రజెంట్ లొకేషన్ ఎక్కడ ఉంది, వాటి యొక్క టైమింగ్స్ మనకు రీచ్ అవ్వడానికి టైమింగ్స్ కూడా మనం ఇక్కడ నుండి అయితే సైడ్కి అయితే చూసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, నేను పెద్దపల్లి అని ఇక్కడ నేను ఎంటర్ చేశాను కదా. పెద్దపల్లి వచ్చేసరికి మనకు ఏ టైం అవుతుంది, ఎంత డిలే ఉంది అనేది ఇక్కడైతే వీళ్ళైతే చూపిస్తారన్నమాట. ఇలా మనమైతే ఈ ట్రైన్ యొక్క లొకేషన్ అనేది తెలుసుకోవచ్చు. అలాగే పైన చూసుకున్నట్టయితే మనకు ఒక ఆప్షన్ అయితే ఉంటుంది ఇక్కడ ఇంటర్నెట్ అని. ఒకవేళ ఇంటర్నెట్ మీద క్లిక్ చేశారనుకోండి, మీ ఇంటర్నెట్ ఉపయోగించి అయితే మన ట్రైన్ లొకేషన్ అనేది చూపిస్తుంది అనమాట. లేదంటే మీరు ఒకవేళ ట్రైన్ ఇన్సైడ్ ఉన్నారనుకోండి, ట్రైన్ లోపల ఉన్నప్పుడు ఈ పైన సెల్ టవర్ మీద ఇది క్లిక్ చేశారనుకోండి. క్లిక్ చేస్తే మనకు ఆటోమేటిక్గా మన సెల్ టవర్ ద్వారా మన ట్రైన్ లోపల ఉంటే మన యొక్క లొకేషన్ అనేది తెలుసుకోవచ్చు. అలాగే లేదంటే మీరు ఇక్కడ ఇంకొక ఆప్షన్ అయితే ఉంటుంది జీపీఎస్ అని. ఇది ఓన్లీ మన ట్రైన్ లోపల ఉన్న వారికి మాత్రమే ఈ 2 ఆప్షన్స్. లేకపోతే మీరు బయట ఉన్నప్పుడైతే మనకి ఇంటర్నెట్ మీద అయితే క్లిక్ చేయాలి. ఇంటర్నెట్ మీద క్లిక్ చేస్తే మనకు ఆటోమేటిక్గా చూపిస్తుంది ఇప్పుడు ప్రజెంట్ ఎక్కడ ఉందని. ఇక్కడ మనం అప్డేట్ అన్నది చూసుకోవచ్చు. రీసెంట్గా ఎవరు అప్డేట్ చేశారు, మనం అలాగే ఎంతసేపు ముందు అప్డేట్ చేశారు అన్నది మనకి ఇక్కడ నుండి అయితే చూపిస్తుంది అన్నమాట. ఈ ప్రాసెస్ ఉపయోగించి మీరు ఏ ట్రైన్ అయినా సరే మన ఇండియన్ ట్రైన్స్ వాటి యొక్క లొకేషన్ అనేది ఈజీగా మీ మొబైల్ ద్వారా అయితే తెలుసుకోవచ్చు. ఫ్రెండ్స్, చూసారు కదా ఫ్రెండ్స్, మన మొబైల్ ద్వారా ఒక ట్రైన్ లొకేషన్ ని మనం ఎలా తెలుసుకోవాలనే వీడియో. మీకు ఈ వీడియో నచ్చితే డెఫినెట్గా లైక్ చేయండి. నాకు ఛానల్ నచ్చినట్టయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ యువర్ పృథ్వీ సైనింగ్ ఆఫ్. జై హింద్. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.